เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นสิริมงคลกับบ้านกับเมือง โดยเฉพาะผู้ตี้นับถือพระพุทธศาสนา ก๊องก๋องดังสนั่นปั่นปื๊น แสดงว่าบ้านเมืองอยู่เย็นเป๋นสุข มีก๋านทำบุญทำตานอยู่บ่ขาด เสียงมองต๋ำข้าว แสดงว่าข้าวยังอยู่ในเหลาหลองอยู่ มีข้าวหื้อต๋ำอยู่ เสียงตุ๊เจ้าประกาศธรรม แสดงว่าตุ๊เจ้าอยู่ในวัดในวา ยังประกาศธรรมกำสอน ยังหื้อความฮู้กับศรัทธานาบุญตังหลาย ตี้โบราณเปิ้นว่า เลี้ยงไก่ไก่บ่ขัน หมายความว่าใส่บาตรญาติปกตึงวันตึงวัน หื้อตุ๊เจ้าแล้วบ่ประกาศธรรมสักกำ อันนี้เป๋นเสียงมงคล เลี้ยงไก่ไก่ยังขันอยู่ เป๋นต้น ต่อไปขอเจิญปี้เจิญน้องตังหลาย ไหว้พระ ไหว้พระธรรมพระสงฆ์ หื้อเป๋นสิริมงคลก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ต่อนี้ไปจะได้ดำเนินรายการต๋ามตี้เกยปฏิบัติมาทุกวันทุกวัน เพราะว่ามีป้อออกแม่ออกศรัทธาได้โทรศัพท์มาบอกว่า ขอหื้อดำเนินรายการนี้ต่อไปเรื่อยๆ หื้อสุขภาพตุ๊ลุงได้ดีขึ้นหายขึ้น ก็เหมือนกับว่าเป๋นปอนของจากสวรรค์ อาก๋านป่วยตังหลายก็ดีขึ้นมา ดีขึ้นมา และมีก๋ำลังจิตก๋ำลังใจ๋ตี้จะมอบความฮู้ต่างๆ หื้อแก่คนตังหลายฟัง เกยได้ศึกษาเล่าเรียนมาจาใดก็นำมาเสนอเต้าอั้น มันแปลกอยู่อย่างนึ่ง ก็ออกไม่ออก มันเป๋นธรรมชาติ คนคนเดียวหื้อกับคนหลายคนนี่ ก๋ำลังมันน้อย คือคนจะได้ฮับประโยชน์นี่น้อย คนคนเดียวหื้อกับคนหลายคนนี่ เหมือนกับป้อกับแม่เลี้ยงลูกเลี้ยงเต้าเนี่ย บางทีก็โดนลูกด่าก็มี ลูกละขว้างก็มี ผลประโยชน์มันน้อย แต่อย่างใดก็ต๋าม ก๋านหื้อธรรมะนี้เป๋นก๋านตานอย่างนึ่ง เรียกว่าธรรมตาน ได้มีหลายคนเกยโทรศัพท์มาว่าใจ๋เย็นขึ้น ใจ๋ดีขึ้น เป๋นพยาธิตังจิตตังใจ๋ก็ห่อมหายมายแควนขึ้น เถิงจะได้มอกคนสองคนตุ๊ลุงก็ปอใจ๋แล้ว แต่มันตรงกั๋นข้าม คนหลายคนหื้อคนคนเดียวนี่มีผลประโยชน์นัก มีบุญคุณนัก คนคนเดียวหื้อหลายคนนี่บุญคุณบ่นัก อานิสงส์บ่นัก แต่คนหลายคนหื้อคนคนเดียวนี่อานิสงส์นัก เหมือนกับลูกหลายๆ คนปิ๊กมาเลี้ยงป้อ มาปิ๊กมาเลี้ยงแม่ เปิ้นอวดเปิ้นอ้างว่าลูกของหมู่นี้ดีกู้คน ปิ๊กมาใจ๋ใส่ป้อ ปิ๊กมาใจ๋ใส่แม่ บ่ว่าลูกแม่ญิง บ่ลูกป้อจาย อันนี้ลองกึ๊ดใจ๋ก่อเน่อ แล้วเวลาฟังนี่แถมอย่างนึ่ง เป๋นคติเตื๋อนใจ๋นะ นึ่ง คนหลายคนหื้อคนคนเดียว มีอานิสงส์น้อย มีอานิสงส์นัก คนคนเดียวหื้อคนหลายคนนี่มีอานิสงส์น้อย เลี้ยงลูกเป๋นเก้าคน 10 คน จ๋นในใหญ่หน้าก้าบานมา บ่ใค่มีใผอวดใผอ้าง ถ้าลูกหลายคนมาเลี้ยงป้อเลี้ยงแม่นี่มีคนอวดคนอ้าง อันนี้เป๋นคติเตื๋อนใจ๋เน่อ บ่ใจ้ฟังบ่ดายนะ สอง เวลาฟังเนี่ยอย่าไปทำเหมือนน้ำเต็มแก้ว น้ำเต็มแก้วนี่คืออย่างใด มันเต็มไปเหียแล้ว เอาน้ำใหม่มาใส่ มันปะไปเหียหมด มันล้นไปเหียหมด เวลาฟังนี่หื้อทำตั๋วเหมือนน้ำอยู่ น้ำแห้งก็ได้ น้ำอยู่เกิ่งแก้วก็ได้ น้ำใหม่มาแท่งมันจะได้ฮับน้ำใหม่ตวยแถม ถ้าเฮาทำตั๋วเป๋นน้ำเต็มแก้วนี่มันจะปะไปเหียหมด มันน้ำใหม่จะบ่เข้ามา เหลือก้าน้ำเก่า เวลาฟังนี่จะไปทำตั๋วเหมือนน้ำเต็มแก้ว น้ำใหม่มามันจะบ่ได้ฮับ อันนี้ฝากไว้เป๋นคติเตื๋อนใจ๋เน่อ ฟังไปเรื่อยๆ เต๊อะ เถิงได้กำฮู้มานักๆ ขึ้น นักขึ้น เน่อ หื้อคนคนเดียวหื้อคนหลายคนนี่อานิสงส์น้อย คนหลายคนหื้อคนคนเดียวนี่อานิสงส์นัก ก๋านฟังนี่จะไปทำตั๋วเหมือนน้ำเต็มแก้ว เพราะน้ำใหม่มามันจะบ่ได้ฮับ ถ้าได้ฮับก็เป๋นน้ำตี้เป๋นสี อาจจะได้ฮับคือดำๆ ของตี้บ่ดีบ่ดัก น้ำตี้บริสุทธิ์สะอาดนี่มันจะบ่เข้า เพราะว่ามันจะฟะไปเหีย มันจะล้นไปเหีย วันนี้จะเอากำปะเก่ามาเล่าหื้อปี้น้องตังหลายฟังเป๋นคติเตื๋อนใจ๋ กำสุภาษิตเปิ้นว่า เปิ้นบ่ถาม อย่าไปฟั่งกล่าว เปิ้นบ่ป่าว อย่าฟั่งไป เปิ้นบ่ถาม อย่าไปฟั่งกล่าว เปิ้นบ่ป่าว อย่าไปฟั่งไป คือหมายความว่า ทำความดีแล้วจะบ่ได้ดี เปิ้นบ่ถาม เปิ้นไปบอกหื้อเปิ้นเหียก่อน เปิ้นจะยินดีฟังฮู้ บ่ยินดีฟังฮู้ เหมือนกับเฮาสอบ สอบอะหยังก็จ้างเต๊อะ ถ้าเปิ้นโจทย์มาบอกว่า 2 บวก 2 เป๋นเท่าไหร่ อันนี้ก็ก้อยตอบเปิ้น เป๋น 4 เปิ้นบ่ถามนี่ไปตอบเปิ้น เป๋น 4 เป๋น 4 ใผบ่ยินดีตวย มันเป๋นความจริงแต๊ เรื่องนี้ตุ๊ลุงเกยพิสูจน์มาแล้ว บางคนอยู่ตวยกั๋นสามคน เปิ้นถามคนคนนึ่ง แล้วแถมคนนึ่งฟั่งตอบแตน เปิ้นจะปอใจ๋ฮู้ บ่ปอใจ๋บ่ฮู้ เปิ้นถามนาย ก นาย ข ตอบแตน เปิ้นถามแม่แก้ว แม่คำตอบแตน อันเนี้ยเปิ้นว่าเปิ้นบ่ถาม จะไปฟั่งกล่าว ถ้าเปิ้นเบนหน้ามาตางเฮาถามเฮา ก้อยตอบ มันจะประสบผลสำเร็จเป๋นอย่างดี อย่างเตะฟุตบอลเข้าโกล เตะแล้วมันบ่เข้าสักกำ แป๊ดไปตี้อื่นเหีย มันก็เป๋นตี้น่าเสียอกเสียใจ๋ เปิ้นจะอู้กับเฮาบ่อู้กับเฮาบ่ฮู้ คือจ๋ำไว้เน่อ ใผก็จ้างเต๊อะ วัดนี้มีตุ๊เจ้ากี่ต๋น เปิ้นถามตุ๊เจ้าปุ้น ป้อออกฟั่งตอบแตนเหีย แม่ออกฟั่งตอบแตนเหีย ป้ามีลูกกี่คน น้องของป้าฟั่งตอบเหีย มีสามคนสองคน อันนี้มันบ่เต๋มใจ๋ จะไปฟั่งคราว ฟั่งอู้เตื้อ เปิ้นเบนหน้ามาตางเฮาเมื่อใดก็ก้อยอู้เมื่ออั้น อันนี้เป๋นนิสัย เป๋นนิสัยตวย เป๋นมารยาทของคนตางปื๊นบ้านปื๊นเมืองเฮาตวย เปิ้นบ่ถามจะฟั่งกล่าว เปิ้นบ่เป่าจะไปฟั่งไป เป่านี่ก็คือประกาศนะ เป่าเอิ้นอะหยังหมู่เนี้ย เปิ้นฮ้องไปประชุมเน่อ ก็ก้อยไป เปิ้นยังบ่เป่าเตื้อ เปิ้นยังบ่ฮ้องเตื้อ เปิ้นยังบ่ประกาศเตื้อ ร่นไปเตื้อเปิ้น เสียเวลา เปิ้นบ่นิมนต์ตั๋วเก่า เนี่ย มีหลายหลายละ เดี๋ยวนี้เปิ้นว่านิมนต์จ๋ำเพาะเจาะจง เนี่ย เฮาบ่ไปสักกำ ใจ๊หื้อลูกศิษย์ไปเหีย มันบ่ม่วนใจ๋ เปิ้นใค่ได้ตั๋วคนคนนั้น และคนนั้นไปแตนเหีย มีจัดหลายหลายละ ลองผ่อใบนิมนต์เหียก่อน ขอนิมนต์จ๋ำเพาะเจาะจง ถ้าขัดข้องประการใดก็ให้โทรศัพท์มา เปิ้นจะว่าอย่างอี้ เฮาก็ไปโทรศัพท์ไปบอกหื้อเปิ้นเหีย บ่ได้ไปเน่อ เนี่ย ถ้าว่า โอ้ ใผก็ได้ เอามาเต๊อะ อันนี้ก็ยังแควนหน้อย ตั๋วต้านบ่ได้ก็เอาคนอื่นก็ได้ ยังแควนหน้อย หรือว่าใบนิมนต์มันบอกว่า ถ้าท่านขัดข้องจริงๆ ไม่สามารถมาได้ จัดตัวแทนมาก็ได้ อันนี้ได้ อันนี้เปิ้นบ่เป่าร่นไป มีหลายวัดหลายวาเกยทะเลาะเบาะแว้งกั๋น เตื้อเปิ้นมานิมนต์ บ่เอาหนังสือ บ่เอาใบนิมนต์หื้อเจ้าอาวาสสักกำ แล้วตั๋วเก็บไว้เหีย แล้วก็ไปแตนเจ้าอาวาส แล้วไปบอกตี้นิมนต์ เปิ้นบอกว่า ถ้าเจ้าอาวาสบ่อยู่ เปิ้นใจ๊หื้อผมมา เปื้อฮู้กั๋นมาลุน บ่ใจ๊หยังสักอย่าง หมู่นี้เป๋นต้น อันนี้เป๋นมารยาท สุภาษิตนี้ขอฝากขอฝังไว้กับปี้กับน้องตังหลาย ไว้นำไปพินิจพิจารณา แล้วก็ไปฟั่งอู้แตนเปิ้นเต๊อะ เปิ้นเบนหน้ามาหาตั๋วเมื่อใดก็ก้อยอู้แตนเมื่ออั้น เมื่อเบนหน้ามาหาตั๋วก็เปิ้นถามกั๋น เขาจะตอบบ่ตอบเป๋นเรื่องของเขา ไปฟั่งฟ้าวนำไป เปิ้นบ่ชอบอู้กั๋นซื่อๆ ถ้าเปิ้นตางเฮา เฮาใค่อู้กับคนนึ่ง คนอื่น คนนึ่งอู้แตนเหีย ป้อออกแม่ออก ตุ๊ลุงนำมาเสนอ เข้มข้นตึงวันตึงวันเน่อ ขอหื้อปากั๋นฟัง บ่าเดี่ยวนี้จะได้นำเอากำว่าคุณสมบัติของผู้เป๋นหัวหน้า ของผู้นำ ผู้เป๋นหัวหน้า จะเป๋นป้อเฮือนก็จ้าง จะเป๋นแก่บ้านก็จ้าง เป๋นแคว่นก็จ้าง เป๋น อบต. ก็จ้าง ประธาน อบต. ก็จ้าง เป๋นรองประธานก็จ้าง เป๋นนายกก็จ้าง เป๋นหัวหน้าคนนี่เต๊อะ เป๋นผู้นำคน ผู้นำคนนี้จะต้องมีคุณสมบัติ ถ้าบ่มีหื้อเร่งทำเหีย จะเป๋นใผก็ต๋ามเต๊อะ เป๋นครู นอกจากเป๋นครูสอนนักเรียนแล้ว ต้องเป๋นครูใหญ่ อาจ๋ารย์ใหญ่ หรือผู้อำนวยการ ตึงหมดเนี่ยจะต้องมีคุณธรรมหกอย่าง ดังตี้จะนำมาเสนอหื้อปี้น้องตังหลายฟัง นึ่ง มีความอดทน ผู้นำนี่นะ จะต้องเป๋นคนอดทน สอง มีความตื่นตั๋ว สาม มีความขยัน สี่ มีความเอื้อเฟื้อเผื่อแผ่ ห้า มีความเอ็นดู หก มีความหวังดี เป๋นตุ๊หลวงเจ้าวัดก็จ้าง เป๋นปู่จ๋ารย์ นำศรัทธานำกิ๋นนำตานก็จ้าง ต้องประกอบด้วยคุณธรรมหมู่เนี้ย เป๋นป้อหอป้อเฮือน หัวหน้าครอบครัว นึ่ง ต้องมีความอดทน ตุ๊ลุงจะได้ขอเมตต๋าเวลาอธิบายหื้อต้านตังหลายได้ฟัง อดทนนี่เปิ้นขยายออกไปว่ามีอยู่สามอย่าง นึ่ง ทนลำบาก สอง ทนตรากตรำ สาม ทนต่อความเจ็บใจ๋ ความอดทนนี่นา ลำบากตรากตรำและเจ็บใจ๋ ทนลำบาก เพราะว่าเฮาเป๋นหัวหน้า ตื่นก็ต้องตื่นเจ๊าๆ บ่ตื่นก็จ๋ำเป๋นต้องตื่น เพราะเฮาเป๋นหัวหน้าคน ไปเป๋นครูก็เป๋นหัวหน้าคน เป๋นครูใหญ่ อาจ๋ารย์ใหญ่ ผู้อำนวยการ ไปโฮงเฮียนต้องไปเจ๊าๆ ตื่นเจ๊าๆ เป๋นป้อหอป้อเฮือน แม่หอแม่เฮือน ต้องทำเป๋นตั๋วอย่างหื้อลูกหื้อเต้าตื่นเจ๊า แล้วก็ฮ้องลูกลุกเจ๊าๆ อันเนี้ยคือลำบากหน่อย เป๋นเจ้าอาวาสตื่นขวาย ลำบาก เพราะว่าศรัทธาไปตานขันข้าว ตุ๊เจ้ายังบ่ลุกเตื้อ ไปบิณฑบาตก็ไปขวาย เป๋นหัวหน้าคนต้องลำบาก เยียะเวียกเยียะก๋านต้องเป๋นคนนำคน ขี้เยียะเหี้ยเต๋มวัด เฮาลงมือเหียก่อน กวาดไปได้สักวาสองวากำเดียว ลูกศิษย์ลูกหาหันตึงต้นมาจ้วยละ เฮาบ่เยียะเหียก่อนบ่ได้ เป๋นครูบาอาจ๋ารย์กา เป๋นป้อก๊าแม่ก๊ากา เป๋นหัวหน้าคน เป๋นแก่ เป๋นแคว่นเนี่ย จัดสำคัญ บ่ลำบาก เยียะอย่างน้อยก็เดือดร้อน เดือดร้อน เดือดตุ๊กข์ เดือดยาก เพราะบ่ได้อยู่ได้ย้าง บ่ได้เยียะก๋านส่วนตั๋ว อันนั้นเป๋นหัวหน้าคนบ่ได้ละ ต้องฮู้จักตั๋วเก่าละ รีบลาเหียโวยๆ ถ้าบ่ลาเหียโวยๆ เขาจะเดินขบวนละ ไล่ละ อันนี้เป๋นข้อตี้นึ่งเน่อ เพราะเวลามันน้อย ตุ๊ลุงอธิบายอย่างนี้หื้อฟัง สอง ตรากตรำ ตรากตรำต่อก๋านต่องาน หลับดึกลุกเจ๊า ฮ้อนบ่ว่า หนาวบ่ว่า ฝนตก ฟ้าฮ้องบ่ว่า ตรากตรำ บ่เดือดบ่ร้อนหยัง ทนไปทนไป บ่บ่นบ่ว่าหยัง เป๋นแม่บ้านก็ตรากตรำ เป๋นป้อบ้านก็ตรากตรำ จะไปบ่นจะไปเดือด ถ้าบ่นถ้าเดือดแล้ว มันเอาไปใจ๊หนี้ มันระบายไปเหียแล้ว อดมื้อกิ๋นมื้อก็อดไป หื้อลูกได้ฮู้ได้หัน ขนาดของดีๆ นี่เอาหื้อลูกกิ๋นไปโฮงฮ่ำโฮงเฮียน ป้อแม่กิ๋นข้าวกับน้ำเมี่ยงประจอม กิ๋นไปละ ลูกได้กิ๋นดีๆ เมินเข้ามาเข้า ลูกถ้ามันลวกมา มันจะฮู้คนเดียวมัน เดือดร้อนเพราะสูเนี่ย ตุ๊กข์เพราะสูเนี่ย ไอ้อย่างหมู่นี้จะไปบ่นไปเดือด ต้องตรากตรำ ป้อแม่ถ้าเป๋นคนอย่างอี้ จื้อว่าเป๋นป้อแม่ตี้ดี เป๋นหัวหน้าคนตี้ดี เป๋นผู้นำคนตี้ดี หัวหน้าหยังก็จ้างเต๊อะ ต้องตรากตรำ จ๋ำลูกน้องเยียะก๋าน แดดฮ้อนเพ็งเพ็ง หัวหน้าไปหลบอยู่ตี้ฮ่มเนี่ย อันเนี้ยมันขาดคุณสมบัติของผู้นำ เมื่อลูกน้องทำก๋านก๋างแดด ผู้นำก็ต้องอยู่ก๋างแดด อยู่บนเฮือน ตบมือจ๋ำเปิ้นไล่หมาว้อ หมาว้อเน่อ หมาว้อเน่อ ตั๋วบ่ไป อยู่บนเฮือนตบมือหื้อเปิ้นไล่ หื้อหมาว้อขบเปิ้น หื้อตั๋วเองปลอดภัย อันนี้จื้อว่าเป๋นผู้นำตี้ดีบ่ได้ ตั๋วต้องลงมือตวย หมาว้อเน่อ ไล่ตวย ก๋ำค้อนไล่ตวย ก๋ำค้อนไล่หมาว้อก็ไปก๋ำไม้อันเดียว ตอนก๋ำไม้อันเดียว ก่อนเอาขว้างมัน มันบ่มีค้อนละ อันเดียวมันล่นมาขบละ ไล่ละ หนีละ ต้องเอาสองอัน ก๋ำค้อนไล่หมาว้อ ต้องตรากตรำ แล้วอันสุดท้ายเรียกว่าทนต่อความเจ็บใจ๋ ได้ยินเสียงกระทบกระเทือนอย่างพ่อง อดเอา ทนเอา อย่างนายกผู้เดียวเนี่ย ทนต่อความเจ็บใจ๋ มีพ่อง มีพ่อง เปิ้นใส่ร้ายป้ายสี อดเอา บ่เยียะหื้อเรื่องเกิดขึ้น อดเผ็ดกิ๋นหวาน อดสารได้ซ้า กำบ่าเก่าเปิ้นว่าอย่างอั้น อันนี้เป๋นคุณสมบัติของผู้นำ ข้อตี้นึ่ง ข้อตี้สอง มีความตื่นตั๋ว ไปหันอะหยังตี้ไหน ตี้ไหน ตี้ไหน เอามาปรับปรุง มาแก้ไขในบ้านของเฮา เป๋นตุ๊หลวงอยู่วัด ปาศรัทธาไปกิ๋นไปตาน ศรัทธาจะได้ฮู้ได้หันเปิ้น แล้วเถิงเวลาเฮามีก็จะได้เยียะเหมือนเปิ้น เป๋นตุ๊หลวงเจ้าวัด นำศรัทธาไปปอยหลวงกา ไปงานต่างๆ กา ไปไหว้พระสาพระบาทพระธาตุกา ศรัทธามันบ่ใจ้เหมือนกั๋นกู้คน บางคนว่า โอ้ ตุ๊เจ้า เอาอย่างอี้เนาะ เอาอย่างเปิ้นนะ ตี้เฮาไปหันนะ เปิ้นเยียะกั๋นอย่างใดเยียะ ตื่นตั๋วตลอดเวลา เวลามีก๋านมีงานอย่างเยียะ ยามฮ้อนยามอะหยังเยียะ นิมนต์ตุ๊เจ้ามาเจริญพุทธมนต์กา มาฉันเพลเยียะ บ้านอื่นบ้านไก๋เปิ้นแจกผ้าเย็นกั๋น ถวายหื้อแก่ตุ๊เจ้า มันฮ้อน มาแผวบ้านเฮาก็เยียะอย่างเปิ้น เนี่ย ตื่นตั๋ว อันนี้อย่างรากหญ้านะ อย่างอื่นๆ แถม ไปวัดไปวาเปิ้น โอ้ วัดเปิ้นปูตั๋วนอนเต๋มวัด หญ้ากงก็บ่ออก สะอาดสะอ้านดี ตุ๊ตั้งกวาด มาแผวบ้านศรัทธาก็ปากั๋น เอ้า ตุ๊เจ้า เฮาปูตั๋วนอนอย่างเปิ้นเนาะ อี้เป๋นต้น ตื่นตั๋ว เฮาบ่ได้บอกหื้อเปิ้น แต่เปิ้นไปหัน ปาศรัทธาไปแอ่วไปแหวงหั้นน้อยนี่น้อย ตุ๊เจ้าไปเหียกั๋นนึ่ง ศรัทธาไปเหียกั๋นนึ่ง ก็จะบ่ฮู้เรื่องกั๋น ไปตวยกั๋นนั้นน่ะ อันนี้อู้เถิงศรัทธา อู้เถิงจาวบ้านเหมือนกั๋น ป้อหลวงก็ดี แก่บ้านก็ดี ก๋ำนันก็ดี แคว่นก็ดี ก็ต้องอย่างเงี้ย ตื่นตั๋วตลอดเวลา เปิ้นเยียะแล้วมันดี เฮาก็มาทำ ตื่นตั๋วตลอดเวลา อบต. ก็ต๋าม ไปหันเปิ้นเยียะเปิ้นทำแล้วมันดี เอาไปทำต่อ จ๋นได้รางวัล ผู้นำในครอบครัวก็อย่างเดียวกั๋น เป๋นป้อบ้าน เป๋นแม่บ้าน เป๋นผู้นำแล้ว อะหยังตี้เฮาบ่มี เฮาก็ต้องตื่นตั๋ว อันบางรายนี่ตึงบ่ตื่นตั๋วหยังลูก ตึงผัวตึงเมีย พริกมีเฮือนเหนือ เขือมีเฮือนใต้ ผักแคบมีคอกฮั้ว บ่เซาะบ่แสวงหาหยังมาไว้ ตั้งแต่หม้อไหถลายปากขึ้นมา หม้อนึ่งไหข้าวเต๋าไฟก็ต้องมีไว้ ต้องตื่นตั๋วตลอดเวลา ครอบครัวใดถ้าบ่ตื่นตั๋วตื่นใจ๋อี้ มันก็อย่างอั้นตลอดเวลา สืบเหียลูกเหียเต้า บ่หันป้อหันแม่ ตั้งไฟนึ่งข้าวสักเตื้อ แก๋งสักเตื้อ ต๋ำน้ำพริกน้ำผงสักเตื้อ ก็ปะเยียะเหมือนกับป้อกับแม่ สืบไปสืบไป ไม่ต้องเป๋นอย่างอี้ ต้องตื่นตั๋ว อันนี้เป๋นข้อตี้สองนะ นึ่ง ต้องมีความอดทน สอง ต้องมีความตื่นตั๋ว ก๋านเซาะว่าหากิ๋นก็อย่างเดียวกั๋น ก๊าขายอย่างอี้มันบ่ตัน บ่ตันก็เอาอย่างใหม่แถม เยียะตื่นตั๋ว ต้องแข่ง ทำงานแข่งกับเวลา ไปจุกอยู่จันอยู่นี่บ่ตันสักเตื้อ อย่างในตางพระพุทธศาสนา ในวัดในวา อยู่อย่างใดก็อยู่อย่างอั้นนะ ปี๋แล้วจะใด ปี๋นี้ก็อย่างอั้นนะ บ่ตื่นตั๋วสักเตื้อ ความเจริญก็บ่เข้ามาสู่ในพระพุทธศาสนา ในวัดในวา ถ้าเฮาตื่นตั๋ว ตื่นใจ๋กั๋น จ้วยกั๋นทำ อย่างเวลาเนี้ย ตางจังหวัดเจียงใหม่ เจ้าคุณราชสิทธาจารย์ เจ้าอาวาสวัดพระธาตุดอยสุเทพ ทำกู้อย่างเผยแผ่ธรรมะ ตั้งสถานีวิทยุกระจายเสียง เอารายก๋านของตุ๊ลุงไปประกาศแถม ต่อๆ ไปแถม หื้อคนได้ใจ๊สถานีวิทยุ ได้ฟังตุ๊ลุงเกือบค่อยบ้านค่อยเมือง อันเนี้ยเป๋นก๋านตื่นตั๋ว บ่ใจ้ว่าฟัง ฟังบ่ดาย ฟังบ่ดาย ม่วน ม่วน ม่วนบ่ดาย คือฟังแล้วมันตื่นตั๋ว เนี่ยเป๋นหัวหน้าคนได้ เป๋นผู้นำคนได้ เป๋นอะหยังก็เป๋นได้ ตื่นตั๋วตลอดเวลา เอาบาลีมาสอน เอานักธรรมมาสอน เอาอภิธรรมมาสอน เอาศาสนาวันอาทิตย์มาสอน อยู่ใก้โฮงเฮียน โฮงเฮียนเปิด ไปสอนธรรมะหื้อนักเรียน วัน 10 นาที 20 นาที อันเนี้ยตื่นตั๋วตลอดเวลา จื้อว่าเป๋นผู้นำตี้ดี เปิ้นมาขอใจ๊สถานตี้กับวัดกับวา หื้อ จะเป๋นประชุมก็ได้ จะเป๋นตั้งโรงเรียน ก๋านศึกษานอกโรงเรียน อันนี้เรียกว่าตื่นตั๋วตลอดเวลา เป๋นข้อตี้สอง ข้อตี้สาม มีความขยัน มีความขยัน คือบ่อยู่บ่ดายอะ บ่อยู่บ่ดายอะ ไปหันเปิ้นแล้ว เปิ้นปลูกต้นไม้ต้นตอกกา ในบ้านในจองเปิ้นฮิเปิ้นหา ได้ตึงผัวตึงเมียกา ในบ้านในจองเปิ้นสะอาดสะอ้านกา บ่ขี้คร้าน อู้กั๋นง่ายๆ เต๊อะ บ่ขี้คร้าน ผ่อกอย ตื่นตั๋วโตย มีความขยันโตย อดทนก็มีหั้น ขยันก็มีหั้น ผู้นำต้องเป๋นคนอย่างเงี้ย เป๋นคนหมั่น ผู้นำขี้คร้านไปประชุมเหีย เปิ้นไปประชุมวัดก็บ่ไป หื้อเมียไปเหีย เปิ้นประชุมอำเภอก็บ่ไป หื้อผู้ช่วยไปเหีย เปิ้นไปประชุมหั้นประชุมนี่ หื้อสารวัตรไปเหีย เปิ้นประชุมนายก หื้อรองนายกไปเหีย เปิ้นประชุมประธาน หื้อรองประธานไปเหีย หมู่เนี้ยบ่ขยัน บ่ได้ฟัง มันบ่ตื่นตั๋ว มันบ่ได้ความฮู้ใหม่ๆ ขึ้นมา เปิ้นปาไปแอ่วตี้ไหน ไปทัศนศึกษา ก๋านไปทัศนศึกษาเนี่ย มันได้ผลประโยชน์นัก บ่ใจ้เอาไปละม่วน บางรายลองสังเกตผ่อเต๊อะ เปิ้นจวนไปแอ่วตางภาคใต้ ปิ๊กมาแผว อู้ก้าเล่นน้ำทะเลเหียต๋านั้นน่ะ หมู่อื่นไปผ่อแล้วบ่หันมาอู้ เปิ้นแป๋งอันนั้นแป๋งอันนี้มันงดงาม ปลูกต้นไม้ตัดเป๋นฮูปจ๊างพ่อง ฮูปอะหยังพ่อง บ่าเยียะ บ่เอาไปผ่อ สวนหย่อมสวนเยิ่มนี่บ่จัดก๋านหยังสักอย่าง อันเนี้ยบ่ขยัน ป้อออกแม่ออก ปี้น้องตังหลาย ลูกหลานตังหลาย ฟังเหียเต๊อะ หัวหน้าคนนี่จะต้องเป๋นคนอย่างเงี้ย มีด้วยกั๋นหกข้อด้วยกั๋น นึ่ง มีความอดทน สอง มีความตื่นตั๋ว สาม มีความขยัน มันถูกต้องหมดอะ สี่ มีความเอื้อเฟื้อเผื่อแผ่ ห้า มีความเอ็นดู หก มีความหวังดี อันเนี้ย มันจะต้องมีอยู่อย่างเงี้ย หัวหน้าคนใด หัวหน้าครอบครัวคนใด ตุ๊หลวงวัดใด เจ้าคณะตำบลตำบลใด แก่บ้านแก่ใด แคว่นบ้านแคว่นใด บ่าเยียะต๋ามหลักธรรมหลักตี้ว่าเนี่ย บ่มีความอดทน บ่มีก๋านตื่นตั๋ว แล้วบ่มีความขยันเนี่ย เสียเวลาเหียบ่ดาย 4 ปี๋ 5 ปี๋ เอาเวลาไปขว้างเหียบ่ดาย หื้อคนอื่นเป๋นยังจะดีกว่าเฮาเป๋น เป๋น ป๋นตุ๊หลวง เป๋นเจ้าอาวาสก็อย่างเดียวกั๋น เป๋นครูก็เหมือนกั๋น เป๋นหมอก็เหมือนกั๋น หัวหน้าคนจะต้องเป๋นผู้นำคน จะต้องเป๋นคนอดทน ตื่นตั๋วตลอดเวลา ปรับปรุงสถานตี้หื้อมันน่าผ่อ น่าดี น่างาม เมื่อไหนๆ เฮาก็ตกลงปลงใจ๋เป๋นหัวหน้าคนแล้ว กู้อย่างมันตึงเป๋นมีหัวหน้าหมด มีนาย มีเป๋นผู้นำคน ธรรมชาติต่างๆ ก็มี บ่ว่านกหนูปู๋ป๋า ลองสังเกตผ่อเต๊อะ ป๋าตั๋วใดถ้านำหมู่ ลูกน้องก็ตวยเป๋นหมู่ นกก็อย่างเดียวกั๋น ต้องมีหัวหน้า งัวต่างนี่ก็มีหัวหน้า เปิ้นฮ้องว่างัวนำ ควายนำฝูงก็มีหัวหน้า คนเฮานี่ก็ต้องมีหัวหน้า เมื่อตกลงปลงใจ๋ว่าจะเป๋นหัวหน้าคนแล้ว เป๋นป้อคนแม่คน เป๋นผัวกั๋นเมียกั๋นแล้ว จะต้องมีคุณธรรมนะ บ่ใจ้นับได้นับเป๋น บ่ใจ้นับได้นับเอานะ จะเอาผัวฮะ จะเอาเมียฮะ เดี๋ยว บ่ใจ้นับได้นับเอา ต้องมีคุณธรรมเหียก่อน เพราะคนเฮานี้บ่ใจ้เหมือนสิงสาราสัตว์ จะต้องเจริญรุ่งเรือง จะไปถอยลง หื้อมันเจริญรุ่งเรืองขึ้น มีวิธีใด เฮาตระหนักตางใด คล่องตางใด เป๋นตางใด จ้างตางใด เฮาก็ทำอันนั้น ตุ๊ลุง แต่ก่อนเปิ้นจั้งนิมนต์ไปหั้นไปนี่ แปดจังหวัดในภาคเหนือ และทุกอำเภอในภาคเหนือ ไปกู้ตี้กู้แห่ง พอมาเถิงเวลาเฒ่าแก่แล้ว มีใจ๋ใค่ประกาศธรรมะ เอาธรรมะมาเผยแพร่หื้อแก่ปี้น้องวงศาคณาญาติ พอดีลูกศิษย์ของตุ๊ลุงนี่เปิ้นก็เป๋นอกเป๋นใจ๋หื้อ พยายามเก็บหอมรอมริบ แป๋งสถานีวิทยุชุมชนไว้ เฮาบ่ได้ไปไก๋ก็ประกาศธรรมใก้ๆ เนี่ย วันนึ่งชั่วโมง ชั่วโมง อันนี้บ่ใจ้ว่านำเอาเรื่องส่วนตั๋วมาอู้มาอวดตั๋ว บ่ใจ้ จะว่าก็ว่าเต๊อะ ยอมฮับ เพราะว่าเฮาเป๋นผู้นำคนแล้ว จะต้องเป๋นไปอย่างอี้ เยียะเกือบกู้อย่างฮะ ในปี๋ตี้แล้ว 2 ปี๋ตี้ผ่านมา อยากจะใค่หื้อจาวบ้านเก็บขยะ ก็พยายามลงทุน จ้างละอ่อนเก็บขยะต๋ามบ้านต๋ามจอง เอาไปเผาก็มี เอาไปขว้างก็มี เก็บขวดเก็บอะหยังไว้ เป๋นผู้นำจ๊ะเดียะ แต่ว่าเปิ้นบ่ตวยอะ เปิ้นบ่ตวยต๋าม บอกกติกาอะหยังมี เปิ้นบ่ตวยต๋าม ตางวัดก็หันว่าบ่ได้ละ เยียะบ่ได้ละ ลงทุนไปเป๋นฮู้กี่แสนละ จาวบ้านบ่ตวยต๋าม เฮาก็ย้างเหีย ใค่เป๋นผู้นำจ๊ะดีอะ แต่ผู้นำบ่าเดี่ยวเนี่ยมันต้องเสียเงินเสียทอง บ่ใจ้นำบ่ดาย เสียเงินเสียทอง ก๋านก่อสร้างในวัดในวาก็ต้องชะงักไปได้หลายปี๋ เพราะไปเมาเก็บขยะหื้อปี้น้องสิบสาวจาวบ้าน แต่เปิ้นบ่หันดีหันชอบตวยหมู่นี้เป๋นต้น ก็เลยยั้งละบ่าเดี่ยว เอาตางใดแถม เอาไถ่ถอนจีวิตสัตว์ นำไป บางคนเอางัวเอาควายไปแล้ว เอาไปขายจดเหีย บ่าเดี่ยวนี้เฮาก็ยั้งละ เอามาเลี้ยงเป๋นหมู่เป๋นหมู่ ในบ้านนี่ก็มี งัวก็มี ควายก็มี เอาไปเลี้ยงตี้อื่นก็มี อันนี้คือยกตั๋วอย่างหื้อฟังน้อยๆ บ่ดาย ว่าไปก็เป๋นก๋านอวดตั๋ว ครูบาอาจ๋ารย์ตุ๊เจ้าพระนายมีความฮู้มาอยู่ตวย เป๋นมหาปริญญาก็มี จบปริญญาแล้วก็มี เฮียนต่อก็มีเนี่ย ก็ขอเปิ้นเป๋นครูหื้อ หมู่ตี้เป๋นมหาก็ขอหื้อสอนบาลี หมู่ตี้เป๋นมหาก็ขอหื้อเปิ้นสอนนักธรรม หมู่ตี้จบปริญญามาก็ขอหื้อเปิ้นสอนอภิธรรมกา นักธรรมกาเนี่ย จะต้องตื่นตั๋วตลอดเวลา ต้องมีความขยัน วันนี้ถ้าจะได้สามข้อเหียก่อน ส่วนมีความเอื้อเฟื้อเผื่อแผ่ มีความเอ็นดู มีความหวังดีนี่ ตุ๊ลุงจะเอาต่อวันพูกเน่อ เพราะเวลามันบ่าเดี่ยวนี้ 6 โมง 40 นาทีแล้ว ใผยังบ่ลุก ลุกเหียเน่อ ลุกเน่อ ลุกเน่อ จะไปลุกขวาย ลุกเยียะเวียกเยียะก๋าน อาบน้ำอาบท่าหื้อร่างก๋ายสดชื่น อาบน้ำเมื่อเจ๊านี่มันสดชื่นดีนะ ลองผ่อเต๊อะ แปรงสีฟันเหียเรียบร้อยแล้วก็เข้าห้องน้ำอย่างเสร็จแล้วก็ชำระร่างก๋ายเหีย เข้าห้องน้ำสบายอกสบายใจ๋ ประเดี๋ยวนี้ได้นำเสนอได้สามข้อเหียก่อนเน่อ วันพูกตุ๊ลุงจะนำเสนอแถมสามข้อมะลูน ฟังเน่อ ขอประกาศเน่อ วัดดอนแก้ว ต๋ำบลดอนแก้ว ถ้าใผใค่ฮู้ตี้ก็ลงตี้หน้าค่ายก๋องพันสตางค์ แล้วก็ไปตะวันออก ประมาณสัก นี่สัก 50-60 เมตรเนี่ย หรือว่าเกือบกิโลอีกละ เอารถเข้าไป ไปติดต่อตี้วัดดอนแก้ว เปิ้นจะบวชละอ่อนระดูร้อน เอาละอ่อนไปอบรมบ่มนิสัย ในต๋ำบลดอนแก้วก็ได้ ต๋ำบลอื่นก็ได้ ฮัลโหล สวัสดีครับ ตุ๊ลุงครับ โอ้ สวัสดีเน่อ ครับ สวัสดีมาเจ้า Good morning ครับ Good morning จะถามตุ๊ลุงว่าอันตี้พวกนั้นเป๋นตุ๊เจ้าแต๊ครับ ตี้ไหน หันในทีวีอะ กุ้งบาทกุ้งเนี่ย กี่โมงอะ ตี้ประท้วงกั๋นแต๊ บ่หันตี้มีตุ๊เจ้าอะ เป๋นตุ๊เจ้าบ้านเฮานี่ครับ ตุ๊เจ้าแต๊กะ ตุ๊เจ้าตี้ไปประท้วงอะ ครับ โอ้ ประเดี๋ยวนี้ แต่ก่อนเป๋นตุ๊เจ้าเน่อ ครับ เป๋นตุ๊เจ้าแล้วก็มีความกึ๊ดแปลกประหลาดเหลือเปิ้น แล้วไปอยู่ตี้ไหนก็อยู่บ่ได้ เพราะว่าเป๋นตุ๊เจ้านี่มีกฎเก๋ณฑ์นักล้ำไปอะ ขอเสนอหื้อแก้ไขปรับปรุงตั๋วนั้นตั๋วนั้น แล้วก็ โอ้ คณะสงฆ์ทั่วประเทศเนี่ยเปิ้นบ่ยอมฮับ เพราะว่ามัน เปิ้นก็เลยไปอยู่กับธรรมยุตก็ได้ ก็บ่ได้ ไปหามนิกายก็ได้ ก็เลยลา เมื่อลาแล้วก็ตางคณะสงฆ์เปิ้นก็เอาบ่หื้อเป๋นตุ๊เจ้าเอกอะ ก็เปิ้นยังใส่ผ้าขักอะ เออ ผ้าดำของเปิ้นบ่ใจ้ขักก็บ่ใจ้ ผ้าดำของเปิ้นก็นุ่งก็บ่เหมือนตุ๊เจ้า สวายไปสวายมาอะกะ เป๋นลัทธิเหมือนกับ แล้วก็ว่าอาตมาก็บ่ เออ อาตมาเก่า แล้วกุมบาทเขาเนี่ย กุมบาท ครับ เนี่ยเหมือนตุ๊เจ้าแล้วบ่ใจ้ตุ๊เจ้า เออ บอกหื้อฮู้หน่อยเน่อ บ่อย่างตุ๊เจ้าอะ เออ ไปอยู่กับเปิ้นอย่างนั้น เออ เออ จะไปฮ้องตุ๊เจ้า ครับ ก็ต๋ามอย่างอี้แหละตุ๊ลุง เออ เออ ผมฟังตุ๊ลุงมันม่วนดีครับ เออ เออ ยินดีเน่อ ครับ ครับ ข้องใจ๋อย่างเอี้ย ถามอย่างเอี้ย เต็มอกเต็มใจ๋ดีเนาะ ครับ เปิ้นไล่ออกไปละ เปิ้นบ่หื้อเป๋นตุ๊เจ้า ครับ ครับ แล้วก็ไปตั้งสำนัก บ่าเดี่ยวนี้เผยแพร่ทั่วประเทศอะ อ๋อ เออ ครับ กระทั่งอันต๋อนตี้เป๋นหัวหน้ากับไอ้หัวเปียงนั้นต๋ายนะ หนีละ เออ ครับ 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 หัวเปียงเนี่ยปาตุ๊เจ้าไปอะ อ๋อ เออ ปาตี้ตุ๊เจ้า บ่ใจ้ตุ๊เจ้านะ ครับ เปิ้นหยังก็อ้างธรรมะหมดอะ เออ อ้างศีลอ้างธรรม แล้วเขาเนี่ยก็เป๋น บ่ใจ้ศีลใจ้ธรรม ใจ้ศีลใจ้ธรรมสักคำ ครับ ยินดีเน่อ ครับ นมัสการครับ เจริญพร บุคคลผู้ตี้จะบวชได้นี่นะ ต้องเป๋นป้อจาย อายุ 10 ปี๋ขึ้นไป สอง เป๋นคนมีสติปัญญาดี เอ้า ฮัลโหล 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 เจริญพร ตุ๊ลุง โอ้ เออ ได้ยินละ ได้ยินแล้วตุ๊ลุง เออ อยู่บ่าขามหลวงปู้นเน่อ โอ้ บ่าขามหลวงปู้น ครับผม โอ้ ไก๋แต๊ไก๋ว่า ฟังทุกวันนะตุ๊ลุง เออ ยินดีเน่อ เออ อีกต่อไปอัน มันได้ยินตุ๊ลุง แล้วก็ซิ่ววิทยุใส่รถ แล้วอีกก็ฟังบ่าเดี่ยวนี้ไปกวนเว้ย โอ้ ก็ฟังตุ๊ลุงม่วน โอ้ บ่ ครับ โอ้ ยินดีเน่อ เออ ก๋ำลังใจ๋ขึ้นชัดนัก ครับ อู้ย ป้อเน่อ เออ เออ ป้ออุ๊ย ครับ ฮัลโหล ป้ออุ๊ยเหรอ อยู่บ้านกวนป่ะครับ เออ อยู่บ้านกวนเหรอ เออ ฟังตุ๊ลุงเหรอ โอ้ ดีเน่อ ป้ออุ๊ยเน่อ อายุเต้าใดละ อายุ 80 โอ้ 80 ฟังอยู่เนาะ เออ เข้าใจ๋ดีก่อ เออ เออ ม่วนด้วย เออ ม่วนเหรอ ฟังตึงวันเน่อ ตุ๊ลุงจะออกตึงวันเน่อ โอ้ อายุ 80 ละ เออ ตุ๊ลุงอย่าไปย่างเน่อ ฟังตึงวันนะ เออ ออกสดเน่อ บ่ใจ้ออก บ่ใจ้อัดเทปเน่อ บ่ย่างนะ ใจ๋สู้อยู่ติ๊กๆ อะ เออ สู้จ๋นต๋ายเนาะ เออ อย่างนายกเลยเนาะ ครับ สู้ สู้ สู้เนาะ ครับ เสียเนาะ เออ เสีย เออ บุญฮักษาเน่อ ป้ออุ๊ย ครับ นอกจากอายุ 10 ปี๋ขึ้นไปแล้วก็ต้องเป๋นคนมีสติปัญญาปกติ สามารถอ่านออกเขียนได้ สาม ต้องเป๋นคนไม่พิการ ขาด้วนแขนด้วนบ่เอา สี่ ต้องเป๋นคนบ่วิกลจริต ฮัลโหล นมัสการเจ้า โอ้ มาแถมแล้ว โอ้ย เจ้าเก่าเนาะ ละปูนเจ้า ฮะ เจ้าเก่านั่นน่ะ ละปูน เออ ละปูนเนาะ ฟังต้านลุงเลยว่าน่ะ โอ้ ฟัง ตี้นายสนาวันนั้นน่ะกะต้านลุง ฮะ ตี้ว่าลมปั๊ดไหวบ่เหมือนหางก๋อยโก้นน่ะ เออ ต้องถามละอ่อนเขาก็ ลมปั๊ดไกวเหมือนหาง ลมปั๊ดไหวบ่เหมือนหางไกวก้น เออ ลมปั๊ดไหวบ่เหมือนหางไกวก้นเนาะ บ่เหมือนหางไกวก้น เออ บ่เหมือนหางไกวก้น ถามละอ่อนผ่อเน่อ ใผก็ได้ตอบเต๊อะ เออ เออ ต้านลุงว่า แต่ว่าปัญหาของต้านลุงนะ ตอบกั๋นตามเน่อ อะหยังอะ ตี้ว่าหัวมดอดหนาว กางยาวอดฮ้อนนั่นน่ะ เออ อะหยังอ้อ ฮู้แล้วเจ้า อะหยังอ้อ ร่ำรวยกับป้า ฟังตึงวันนะต้านลุง เก่ง แต๊ มันโกดบ่ตันเขาเน่อ เออ เก่งแต๊เว้ย ต้านลุงว่าอยู่หนองหมู ยังบ่ฮู้ยอง บ้านเดิมอยู่หนองตองอะเจ้า อ๋อ อยู่หนองตองไหมกะ เจ้า บ้านหยัง อันนั้น มาอยู่โตยป้อละอ่อนเพ่ได้ 50 ปี๋แล้วเจ้า เป๋นบ้านหยังหนองตองอะ อันบ้านเหล่าปะลานน่ะ อ๋อ ปะลาน ปะลานเจ้า เออ ปะลานไหมกะ เจ้า ปะลานครูบาล่าไหมนะ ปะลานเพ่กับปะลานปะคาเพ่เจ้า อ๋อ ปะลานปะคาเพ่ เจ้า ตี้มีต้านลุงเปิ้นเสียไปแล้วนะ ต้านลุงแก้วกับต้านลุงจุ่มน่ะ เออ ต้านลุงจุ่ม บ่ใจ้ครูบาจุ่มละ ครูบาจุ่มเนาะ เจ้า เออ ปะลานน่ะกะ เจ้า เออ แล้วบ่าเดี่ยวนี้มีต้านมาแทนอยู่หั้นน่ะ เออ อ๋อ ป้อตุ๊ลุงก็อยู่เพ่ลอ อยู่สวนหลวงอะ อ๋อ สวนหลวงหนองตองอะ อี่ป้อ เจ้า อี่ป้อเกิดหั้นลอ อ๋อ เป๋นจาวหางดงกั๋นนะ เจ้า แต่นั่นกะต้านลุงว่ายังอู้ยอง เออ บ่ใจ้ยองหรอก ไปอยู่บ้านเปิ้นบ่อู้ยองตวยเปิ้นกะ บ่อู้เจ้า เออ อู้บ่จ้างนะหมอกอะ เจ้า ตี้เปิ้นบ่เป๋นยองก็มีลอ เออ นั่นกะ ฟังม่วน ฟังต้านลุง ฟังตึงวันนะ เออ เออ แล้วมันโทรบ่ตัน เจ้า บ่ตันเปิ้นเนาะ เจ้า ยินดีเน่อ เจ้า แล้วเจ้าก็ไหว้พร้อมต้านลุงนะกะ เออ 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 ไหว้พระเจ้าตวย เจ้า เออ บุญฮักษาเน่อ เจ้า เออ อยู่ดีมีสุข ขอต้านลุงอยู่เมินๆ เน่อ ไหว้พระเน่อ เออ เออ อยู่เมินๆ เออ เจริญพรเน่อ โอ้ ม่วนอกม่วนใจ๋แต๊เฮ้ย ปันศีลปันปอนตุ๊เจ้าก็มี นอกไปจากนั้นก็บ่เป๋นคนวิกลจริต บ่เป๋น มีความประพฤติดี แล้วก็สอนง่าย ว่านอนสอนง่าย แล้วก็ได้รับอนุญาตจากป้อจากแม่ ติดต่อตี้วัดดอนแก้วเน่อ ลงตี้หน้าก๋องพันสตางค์หั้น ละใผ เปิ้นจะเริ่มตั้งแต่วันตี้ 20 เมษา ไปเถิงตี้ 5 พฤษภา ใผใค่เป๋นเจ้าภาพบวชเณรก็ 800 ถ้าตุ๊เจ้านี่ก็ 1,200 เครื่อง ผ้าเครื่องก็เครื่องปัน ผ้าเครื่องของเณรนี่ก็ 500 บาตรก็ 100 ชุดก็ 100 หมอนก็ 100 ผ้าต้วบก็ 100 สุขภัณฑ์ต่างๆ แปรงสีฟัน ยาสีฟัน ก๊อกอาบน้ำ สบู่ถูตั๋ว นี่ก็ 50 บาท ผ้าอาบน้ำก็ 50 บาท น้ำปานะในมื้อแล้ว 1,000 น้ำปานะนี่ก็คือ น้ำส้มกั๊นนี่กา น้ำโอวัลตินนี่กา อย่างหมู่นี้ เนี่ยน้ำปานะ ก็ถ้าจะเหมาเลี้ยงเถิงหมด เถิง 100 ป๋าย เถิงพระวิทยากรนั่นก็ มื้อเจ๊า มื้อเพลก็ 3,000 บาท หรือว่าต๋ามเจตนาศรัทธา ขาดหลุมของเณร 300 บาท ถ้าใผจะเป๋นเจ้าศรัทธาเนี่ยก็ไปฮับ ในต๋ำบลดอนแก้วนี่ฮับในกู้วัดเน่อ ตั้งแต่วัดดาราภิมุข วัดดอนแก้ว วัดโสภณาราม วัดปิยาราม วัดสันเหมือง อารามสันเหมือง ประชาราม แล้วก็วัดพระนอนขอนม่วง หกวัดเนี่ย ถ้าใผจะเป๋นเจ้าภาพอันใดก็ได้ อันนี้ขอประกาศประชาสัมพันธ์หื้อญาติหื้อโยมตังหลายได้ฮับทราบ โดยเฉพาะอย่างยิ่งในต๋ำบลดอนแก้วเฮานี่ บัดเดี๋ยวนี้จะถามน้องอาร์ม น้องพิมพ์ น้องอะหยังฮะ น้องป๊อปเนาะ น้องบิว ตุ๊ลุงจะถามว่า สมมติว่าตุ๊ลุงลุกวัดโสภณารามไปวัดดอนแก้ว ไปเมื่อ 9 โมง ไปเถิงวัดดอนแก้ว 12 โมง จะถามว่าแม่ของตุ๊ลุงจื้ออะหยังอ้อ เนี่ย จากวัดโสภณารามไปวัดดอนแก้ว ไป 9 โมง ไปแผวปู๊น 12 โมง แม่ของตุ๊ลุงจื้ออะหยังอ้อ เนี่ย น้องอาร์มก็ได้ น้องป๊อปก็ได้ น้องบิวก็ได้ น้องพิมพ์ก็ได้ ใผได้ลองตอบมาอ้อ แม่ของตุ๊ลุงจื้ออะหยังอ้อ ลุกนี่ไป 9 โมง ไปแผวดอนแก้ว 12 โมง แม่ตุ๊ลุงจื้ออะหยังอ้อ โวยๆ เน่อ ถ้าบ่ตอบหื้อคนอื่นตอบเน่อ อย่านับเถิง 10 อ้อ หนึ่ง สอง สาม เออ ตอบมาแล้ว ฮัลโหล ใผหา เตี้ยงเจ้า ฮะ น้องหยัง น้องอาย น้องอาม น้องอาย น้องอาย ค่ะ อ๋อ น้องใหม่กา ค่ะ อยู่บ้านหยัง สบสา อ๋อ น้องอาย บ้านสบสา น้องปี้บิวเจ้า น้องปี้บิวเหมือนกั๋น ค่ะ เออ อันกา เก่งตึงปี้ตึงน้องเฮ้ย แม่ของตุ๊ลุงจื้อหยัง เปี้ยงเจ้า เออ เออ ถูกต้องแล้วเน่อ เออ ละอ่อนบ่าเดี่ยวเก่งแต๊ๆ เฮ้ย น้องของน้องอิวถามกำ จื้อน้องอาย เออ ใผใค่อู้ตวยตุ๊ลุงพ่อง อู้มาเน่อ ยังแถม 10 นาทีเน่อ เออ ใผยังบ่ลุก ลุกเหียเน่อ จะ 7 โมงแล้วนะ ฮัลโหล นมัสการครับ เออ ขอถามคำถามตุ๊ลุงครับ เออ ถามมา อะหยังอ้อ กิ๋นตังนอกปอกตังในครับ กิ๋นตังนอกปอกตังใน เอา หื้อคนอื่นตอบนะ เออ หื้อคนอื่นตอบเนาะ เอา ครับ อ้าว ใผตอบได้ตอบมาเน่อ กิ๋นตังนอกปอกตังใน ใผได้ตอบมาเน่อ ใผตอบได้ เอ้า กิ๋นตังนอกแล้วปอกตังใน คนใหญ่ก็ได้ ละอ่อนก็ได้ ดอนแก้วก็ได้ หนองฟานก็ได้ สบสาก็ได้ ดงป่าคอยก็ได้ บ้านศาลาก็ได้ บ้านป่าแงะ พระเจ้าหนองโขน บ้านสันเหมือง พระนอน ปู๊น ตังสันทรายเมินนะเน่อ บ่ได้ยินนะ ฮัลโหล ฮัลโหลครับ ครับ เอ๊ะ ฝากปัญหาแถมสักปัญหานึ่งแล้วครับ เออ เอ้า ถามมาแถม อ้าว อัน ใค่ถามว่า อัน หนังหุ้มขน ขนหุ้มกระดูก กระดูกหุ้มเนื้อ แล้วก็เนื้อหุ้มน้ำเนี่ยครับ เออ เออ มันคืออะหยังครับ ถามตุ๊ลุงเหรอ ครับ ถ้าตุ๊ลุงตอบ ตุ๊ลุงจะตอบว่าอย่างไรครับ เปล่า ถูกป่ะ เออ ม่วนเนาะ ม่วนเนาะ เออ น่ะ ถูกต้องแล้วครับ เมินแล้วบ่ได้โทรไปอะครับ เออ สันทรายอะ เออ ครับ ฮะ วิเวก อะ อยู่ตรงแม่แจ่มครับผม โอ้ แม่แจ่มปู๊นเนาะ ครับ เออ ตุ๊ลุงตอบเนาะ ครับผม ถูกต้องเหรอ เออ เอาละครับ เดี๋ยวผมอยู่อื่น ผมเข้าไปแหมเนาะ เออ เจริญพรเนอะ ครับ ครับผม บุญรักษา แม่แจ่มปู๊นนะ แม่แจ่มปู๊นแถมกอม กิ๋นนอกปอกใน สวัสดีครับ เอา สวัสดีครับ ครับ ตอบกา ครับ น้องอามกา ถามครับ ฮะ ถามครับ ฮะ ขอถามปัญหาครับ อ๋อ ถามกา ครับ เออ ถามว่าโจรปล้นตี้ไหนบ่ต้องแจ้งตำรวจครับ อะหยังก่อ โจรปล้นตี้ไหนบ่ต้องแจ้งตำรวจ โจรปล้นตี้ไหนไม่ต้องแจ้งตำรวจ ครับ ถ้าใครตอบก็ได้ครับ ครับ โจรปล้นตี้ไหนไม่ต้องแจ้งตำรวจ ครับ กิ๋นนอกปอกใน สองปัญหาแล้วเน่อ ใผได้ตอบเน่อ สองปัญหาละ โจรปล้นตี้ไหนไม่ต้องแจ้งตำรวจ แล้วก็กิ๋นนอกปอกในเน่อ ใผตอบได้ตอบตุ๊ลุงมาเน่อ ฮัลโหล เจ้า นมัสการเจ้า แหม มาแล้ว มาตอบปัญหา ดอยป่าโข่ง มาตอบปัญหานะเจ้า มาตอบกา มาตอบเจ้า เออ จะบอกว่าแมลงเปิ้นจะเอาเสื้อผ้าไป โอ้ ยินดีเน่อ หนังสือเอาก่อเจ้า หนังสือก็เอา ผ้าก็เอาเน่อ เจ้า แต่ว่าเปิ้นโทรศัพท์มาถาม เปิ้นว่าใค่ได้ก่อนปี๋ใหม่นี่นะ อย่า เจ้า แมลงเปิ้นจะเอาเข้าไปเจ้า เออ ยินดีเน่อ เจ้า เออ กราบนมัสการเจ้า ยินดีเน่อ เจ้า เออ เออ แต่ โอ้ ใค่ลืมไลน์ไป ก็ออกไม่ออก ลืมไลน์ไป ใผมีเสื้อผ้าเก่าๆ แล้วก็ใจ๊ละ ยังใจ๊ได้อยู่ เอามาหื้อตุ๊ลุงเน่อ โอ้ เปิ้นใค่ได้กั๋นเบอะเบอนะ ฮัลโหล ฮัลโหล เออ เอ้ย ตุ๊ลุงครับ ครับ ผมขอถามสักหน่อยนะครับ เออ ว่าก๋านนอนนะ ว่าบ่าเดี่ยวหัวตะวันตกนี่มันดีครับ โอ้ อันคนโบราณเฮาเนาะ ครับ ครับ อู้ซื่อๆ อันน่ะ มัน ครับ จาวพุทธส่วนมากนี่จะเอาหัวไปตะวันออก ครับ ครับ เพราะพระพุทธเจ้าตรัสรู้ ครับ เป๋นหน้าไปตะวันออก ครับ เออ เป๋นหน้าไปตะวันออก จาวพุทธเฮาจะไปอย่างอั้น ครับ เวลาขอโต้ษเน่อ ขอโต้ษกู้คนกู้คนเน่อตี้ฟังนะ ครับ เออ เวลาเผาศพนี่เปิ้นจะเอาหัวไปตะวันตก ครับ ส่วนมากนะ ครับ เปิ้นว่าเป๋นคนตี้บ่เป๋นมงคล ครับ และแถมอย่างนึ่ง ลองสังเกตผ่อเต๊อะ ครับ คนตางเหนือเฮา คนตี้นับถือพุทธศาสนาจะเอาหัวไปตะวันออก ครับ แล้วก็นอนตัดหน้าต่าง แล้วคนตางเหนือเฮานี่ใผๆ ก็ว่ามันงามนะ ครับ เพราะว่าเวลาพระจันทร์ออกมาเนี่ย เวลาเดือนออกมาเนี่ย มันส่องออกมา สองคน ครับ ผัวเมียนอนตวยกั๋นจะได้ผ่อเดือน เอ๊ะ มันงาม อ๋อ แล้วก็ลูกเกิดมาก็จะเป๋นคนงามอย่าง ครับ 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 เออ เออ ขอโต้ษเน่อ ได้เฮียนมา ได้อ่านมาอย่างอั้นเนอะ ครับ แต่ตี้แน่ๆ ตี้ว่าคันนอนหัวตะวันตกนึกบ่ดีแน่นอนนะครับ เนาะ บ่ดีอะ บ่ดีอะ มันนึกบ่ดีเนาะ นอนตะวันตกนี่นะ หัวไปปู๊นนะ เอาหัวไปตะวันตกนะ ครับ นึกบ่ดีเนาะ เออ บ่ดีอะ เอ๊ะเนาะ ครับ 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 อู้ซื่อๆ อะเนาะ ครับ ครับ เออ เออ ดีนะครับ เออ ครับ ตี้ไหนอะ โทรมาจากอันมาตรขาม สถานีรถไฟนี่ครับ อ๋อ แม่แจ่มเมืองหรอ ไม่ใช่ครับ สถานีรถไฟนี่ครับ อ๋อ สถานีรถไฟต้นโข ดังๆ ไปปู๊นแต๊ ครับ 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 เออ ต้นขาม ครับ บุญรักษาเนอะ ครับ เออ เออ ขอบพระคุณครับ เออ หวัดดี โอ้ วันนี้มาหลายตี้หลายตางนะเฮ้ย ยินดีเนอะ กิ๋นตังนอก ปอกตังใน อะหยังก็ ลมใบแกว่งหาง ครับ อะหยังฮู้แถมอันลืมไปละ ฮัลโหล ฮัลโหล โอ้ อย่างเสียงก้อยฮะ เสียงก้อย อ๋อ ได้ยิน มันก้อย เออ เออ โอ้ บ้านป่าแก โอ้ ละปูนปู๊น ได้ยินชัดว่ะ โอ้ ฟังตุ๊ลุงตึงวันน่ะ เออ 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 อ๋อ เป๋นตอบปัญหาตุ๊ลุงอะเนาะ เออ ไตไก่อะเนาะ กิ๋นตังนอก แม่น แม่น แม่นเมินละ กิ๋นตังนอก ปอกตังในอะเนาะ เออ บุญฮักษาเนอะ อยู่ดีมีสุข หิมาก้าขึ้นเนอะ เออ โจคดี โจคดี เจ้า เออ โอ้ จะไปโขดไปเกลียดหื้อตุ๊ลุงเนอะ จะใจ้เฮียนปากนะ มันอู้ยองนี่ ใค่อู้ตึงวันน่ะ มันอู้ม่วน อู้ม่วน ใหญ่เหลือเปิ้นน่ะเนาะ บ้านเฮาอะ ขี้เผิ้งเนี่ย คนไทยว่าขี้ผึ้งเนี่ย สู้ละปูนบ่ได้ ขี้ผึ้ง ใหญ่ดี มันม่วนดี กิ๋นนอกปอกใน ไตไก่ เออ หลุดไปเหียแล้ว ฮัลโหล โทรมาใหม่เนอะ กิ๋นนอกปอกใน ไตไก่ ตี้น้องอาร์มถามตะกี้ มันอู้นักนะ ไปตุ๊ลุงลืมไปเหียละ ใผตอบน้องอาร์มได้ก็ตอบมาเนอะ เออ อะหยังฮู้ลืมไปละ เอ้า ใผจะอู้ตวยตุ๊ลุง อู้เนอะ ใผมีผ้ามีครัวตี้ใจ๊ได้อยู่ อย่า แล้วบ่ใจ๊ละ เอาละไว้บ่ดายเนี่ย ซัก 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 รีด รีดใส่ก่องมา ห่อมา มาหื้อตุ๊ลุงเนอะ แต่ว่านี่ เมื่อค่ำเนี่ยเปิ้นโทรมาแถม ใค่ได้เมื่อก่อนปี๋ใหม่เนี่ยว่า ราววันตี้ 5 ตี้ 6 อย่างเนี้ย เข้าใจ๋มาโวยๆ เนอะ เอามาวันติ๊ดวันเสาร์ วันเสาร์วันติ๊ดนี่ก็ได้ มาเปาะกั๋นแล้ว จะได้รวบรวม จะได้ไปโทรศัพท์ไปบอกหื้อเปิ้น ก้าหามาสองลายสามลายนี่บ่ดาย ยังบ่ได้นักเตื้อ ลายไหนก่องกาเกิ่งก่องเหียแต๊ ใผจะอู้ตวยตุ๊ลุงอู้มาเนอะ บ่ใก้ว่าไก๋ ฮับหมดอะ บ่ว่าใผคนใด ตุ๊เจ้าพนายอู้ก็ได้ ศรัทธาจาวบ้านอู้ก็ได้ บ่ต้องเกรงใจ๋นะ บ่ต้องเกรงใจ๋ อู้เตื้อในแผวลำปางปู๊นน่ะ วันนี้นักปิ้งอะเฮ้ย ไอ้อย่าบ่ได้ยินแผวลำปางนะก้า ฮัลโหล เอ๊ะ ตะกี้ผมบ่ได้ยิน ไปตอบปัญหาสักกำอะครับ ก็ปัญหาหยัง ปัญหาอย่างเขากิ๋นตังนอกปอกตังใน เพราะมันเสียงมันบ่ออกอากาศเลยอะครับ อ๋อ มันเสียงก้อย อ๋อ เปิ้นตอบมาแล้ว ตอบมาแล้วครับ ไตไก่ ไตไก่ เออ กิ๋นตังนอกปอกตังในนี่เป๋นไตไก่เนาะ เออ ถูกว่ะ เอ้ย ไตไก่ น่า ให้จะแม่นเหมือนกันนะครับ ถ้าจะแม่น อันแต๊ๆ มันเป๋นหยัง ฮะ อันแต๊ๆ มันเป๋นหยัง อันแต๊ๆ มันก็ ไตไก่นะ อะหยังอ้อ มันจะบ่มีหยังแล้วแกครับ ฮะ มันบ่มีหยังแล้วแกฮะ เนาะ กิ๋นตังนอกปอกตังในเนี่ย เออ เนาะ ไตไก่นะกะเนาะ ครับ เออ ก็แม่นละ แม่นละ ไตไก่นะ มาเข้าใจ๋เนาะ ครับ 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 เออ มาเป๋นไตไก่ไว้เนาะ เออ ครับผม เออ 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 ครับ ไตไก่แล้วเนาะ เออ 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 ครับ นมัสการครับ อ๋อ ดีๆ เนาะ ครับผม ม่วนแต๊ ครับ เอ้า เป๋นปี้เป๋นน้องกั๋นไปจัดนักมาเดียวนะ เออ ไปมาหาสู่กั๋นโน่ เออ บ่าเดี่ยวนี้ 7 โมงแล้วเน่อ ยังแถมสักสายสองสายนี่อู้ได้อยู่ 7 โมงละ ฮัลโหล เจ้า ตุ๊ลุงเจ้า เออ อันตี้ไปวัดพระบาทสี่ฮอยนี่เปิ้นไปตางใดจ๊ะเนี่ย โอ้ เข้า าตี้เหมืองผ้าเน่อ เข้าตี้เหมืองผ้านี่ขึ้นไปติ๊กๆ อะ เปิ้นตึงแป๋งป้ายไว้ไหน เจ้า ก็นี่จะเถิงแม่แตงไปตางขึ้นแม่งัด บ่แผว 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 บ่แผวปุ้นนะ เออ ข้ามขัวแม่ริมนี่ เหนืออำเภอแม่ริมนี่นะ เจ้า ข้ามไปกำเดียวก็ไปเถิงเหมืองผ้าละ อ๋อ เหมืองผ้าก็เลี้ยวซ้าย ไปเข้าตรงไหนล่ะเจ้าน่ะ ไปตางในอำเภอแม่แตงก่อ บ่เถิงเนาะ บ่เถิง บ่เถิง อ๋อ เข้าตี้ เหมือง เอาว่าสำคัญว่าไปตางเขื่อนแม่งัด ว่าไปตางปู๊นเดี๋ยว มีตะวันตกปู๊นเหรอ อ๋อ เขื่อนแม่งัด ตะวันตกเหรอเจ้า เขื่อนแม่งัดมีตะวันออก อ๋อ บ่ไป บ่ไป เจ้า แล้วมันจะมีปากตางบอกเข้าไปเหรอเจ้า บอกปากตางมี เข้าเหมืองผ้าก็ได้ เหนือแถมน้อย มีองค์การบริหารส่วนตำบล ตำบลริมเหนือนี่นะ เจ้า เข้าหั้นน่ะ เข้าตี้องค์การบริหาร อ๋อ เข้าริมเหนืออีกเหรอเจ้า เข้าริมเหนือ ตำบลริมเหนือ เจ้า มันตึงมีป้ายหรอ เจ้า แต่ว่า เออ แค่ไปเองอ๋อ อีเนาะ มันมีป้าย เจ้า แล้วไปตางแม่งัดนี่บ่ใจ้นะเจ้า เออ บ่ไป ไปปู๊นเน่อ ไก๋ เจ้า จะหลงหนตาง อ๋อ เข้าตี้เหมืองผ้าเนี่ย มันมีหนตางแบ่งซอยเข้าไปนั่นเหรอเจ้าเนาะ ฮะ ไปเหมืองผ้าอีก ตุ๊ลุงอะ เข้าเหมืองผ้านั่นน่ะ เหมืองผ้าอีก เออ ไปตำบลริมเหนือ ตำบลริมเหนืออีก มันข้ามขัวแม่ริมไปน่ะ เจ้า ได้ไปปะเหมืองผ้าละ อ๋อ เข้าตี้ใต้ไปก็ได้ เข้าตี้องค์การบริหารส่วนตำบลก็ได้ มันมีหนตางตัดตางปู๊น เจ้า แล้วก็เข้าตี้บ้านเหมืองผ้าก็ได้ อ๋อ มันไปปะกั๋นหั้นน่ะ ไปปะกั๋นปู๊นเดีย เออ ไปจบเส้นกั๋นหั้นน่ะเนาะ เออ เออ เจ้า แล้วมันทะลุหั้นไปแถมไก๋ก่อเจ้า เออ สัก 10 กว่ากิโลนี่บ่ได้ อ๋อ แต่มันขึ้นดอยเนี่ยเนอะ เจ้า มันขึ้นดอยเนอะ เจ้า เจ้า รถมาหาบ่ดี บ่ถ้าเอาไปเนอะ มันจะลุนะ อ๋อ เออ มันขึ้นดอย เอารถสัก 60-70% น่ะเนอะ เจ้า เอารถลุ อ๋อ รถบ่ถ้าเอาไป ถ้ารถบ่ดีนี่ตึงไปบ่ได้นะเนาะ มันก็ไปได้นะ หันรถ เออ แล้วหนตางก็มีลาดยางหมดแล้วก็ โอ้ สบายมากเลย อ๋อ เปิ้นเพวข้างตางนั่นแถม โอ้ เพวข้างตางนั่นแถม อ๋อ สบายมาก เจ้า ไปเถอะ โอ้ อันมันจะสูงอย่างตึงไปตางดอยอินทนนท์นี่ก่อเจ้า โอ้ บ่อย่างอั้น บ่อย่างอั้นน้ำเหลือ มันบ่อย่างอั้นน้ำเหลือเนาะ บ่อย่างอั้นน้ำเหลือ มันบ่ ดอยบ่หายบ่ดีเนี่ย ดอยบ่หายบ่ดีเนี่ย เจ้า ไม่ใช่ เจ้า ดอยอย่างดอยสุเทพ ดอยอินทนนท์ ไม่ใช่ อ๋อ มันจะ เจ้า เจ้า เป๋นแง็กแล้วก็กดนัก อ๋อ มันกดนัก อย่างกดอย่างหนตางไปปายนี่ก่อเจ้า เออ อย่างนั้นน่ะ อ๋อ เปิ้นตึงบอกหั้นเนอะ ทางโค้ง เจ้า กดแตร ทางโค้งกดแตร เปิ้นตึงบอก อ๋อ อ๋อ ดี เจ้า เจ้า ดี แล้วสูงอย่างดอยสุเทพนี่เจ้า ขนาดนั้นก่อ บ่เถิง บ่เถิง บ่เถิงก่อเจ้า เออ อ๋อ สูงเหลือดอยสะเก็ดสักหน่อย อ๋อ เออ อยู่ตี้ไหนอะ โอ้ ก็แม่วางนะเจ้า โอ้ อยู่แม่วาง เออ อย่าง เจ้า เฮาไปต๋ามเนี่ย ต๋ามมันแม่คะนินหมู่นี้นะ เจ้า อย่างเฮาไปต๋ามเนี่ย โอ้ เจ้า อันน่ะ โอ้ ขอบคุณนักๆ นะเจ้า ตุ๊ลุงเจ้า เออ เป๋นหยังเนอะ อ๋อ ไปเต๊อะ ไปเต๊อะเนอะ เจ้า เออ สาธุเจ้า ถ้าฝนตกมันจะมื่น เจ้า ไอ้ต๋อนตี้ฝนบ่ตกเนี่ย เจ้า เออ ว่าถ้าไปก่อนปี๋นี่เนาะ เออ คือใจ๋ว่าอั้นนะเจ้า จะถามกั๋นไปอีกอะ เออ จะกั๋นปี้กั๋นน้องอีกอะเจ้า เออ เออ เอาหมู่เฮากลับไปอะ เจ้า เจ้า เออ เออ บอกหื้อบ่ดายว่าอัน ถ้ารถลุบ่ถ้าเอาไปหื้อไหน เจ้า เออ เจ้า ขอบคุณนักๆ เจ้า เออ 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 เอารถดีๆ หน่อยไปเนาะ เออ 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 บุญฮักษาเนอะ เออ ขอหื้อปากั๋นอยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น หื้อมีโจคมีลาภ ปราบแป๊ชนะข้าศึกศัตรู ไปตี้ใดก็ขอหื้อคนฮักคนโหม เตวบุตรเตวดาก็ฮักก็โหมเน่อ ยกมือเน่อ ยกมือไหว้ จะปั๋นปอนละ 7 โมงละ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒัน